Hi friends, welcome to Srivis. Please subscribe the button and press the bell icon. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రీవిస్ ఛానల్. మీరు ఇప్పుడు చూస్తున్నారు రెడ్మీ నోట్ 5 ప్రో అండ్ రెడ్మీ నోట్ 3 అండ్ రెడ్మీ 4ఏ మొబైల్స్. నేను ఆల్రెడీ రెడ్మీ నోట్ 3 అండ్ రెడ్మీ 4ఏ అన్బాక్సింగ్ చేయడం జరిగింది. అండ్ రెడ్మీ నోట్ 5 ప్రో అన్బాక్సింగ్ చేయలేకపోయాను, బట్ ఇది నేను లాస్ట్ 1 మంత్ నుంచి మొబైల్ వాడుతున్నాను. సో ఒకేసారి అన్బాక్సింగ్ అండ్ లాస్ట్ 1 మంత్ నుంచి నేను వాడుతున్నాను కాబట్టి దీని యొక్క అప్గ్రేడ్ వర్షన్స్ అండ్ దీని యొక్క డిసేబుల్ వర్షన్స్ అనేది మనం ఏంటో చూద్దాము. దీంట్లో ఏమైనా డ్రాబ్యాక్స్ ఉన్నాయా, లేకపోతే ఇది పర్ఫెక్ట్ కండిషన్లో ఉందా లేదా, నా యొక్క 1 మంత్ రివ్యూ అనేది ఇప్పుడు రెడ్మీ నోట్ 5 ప్రో మీద ఇస్తాను. సో నేను ఆల్రెడీ రెడ్మీ నోట్ 3 వాడాను కాబట్టి ప్రజెంట్ దీని గురించి ఒక షార్ట్ డిస్క్రిప్షన్ అనేది ఇవ్వగలను. దీని యొక్క బ్యాటరీ బ్యాకప్ మాత్రం ప్రజెంట్ నేను వాడిన వాటిలో వన్ ఆఫ్ ది బెస్ట్ మొబైల్ రెడ్మీ నోట్ 3. దీని యొక్క బ్యాకప్ మాత్రం బ్యాటరీ బ్యాకప్ మాత్రం ఏమాత్రం తగ్గదు. దీని బ్యాటరీ బ్యాకప్ వచ్చేసరికి మనకి 4000 mAh అవైలబుల్గా ఉంది, 4050 mAh అవైలబుల్గా ఉంది. 4050 mAh ఎవరికైతే రెడ్మీ నోట్ 3 అవైలబుల్గా వస్తుందో వాళ్ళు మాత్రం దీన్ని పర్ఫెక్ట్గా యూజ్ చేసుకోగలరు. ప్రజెంట్ అయితే రెడ్మీ నోట్ 3 మనకి దొరకడం లేదు. సో ఇది నేను ఆల్రెడీ 2 years వాడాను కాబట్టి ఇది ఫుల్ సాటిస్ఫైడ్ మొబైల్ రెడ్మీ నోట్ 3. అండ్ మనం చూసుకున్నట్లయితే రెడ్మీ 4ఏ ప్రజెంట్ ఎవరైతే తక్కువ కాస్ట్లో మొబైల్స్ కోరుకుంటున్నారో రెడ్మీ 4ఏ నేను ఇది లాంచ్ అయినప్పుడే తీసుకున్నాను. ప్రజెంట్ దీని యొక్క కండిషన్ మాత్రం ఏమాత్రం తగ్గలేదు. అప్పుడు ఎలా ఉందో ప్రజెంట్ ఇప్పుడు కూడా అలానే ఉంది. ఎవరైతే 6000 లోపు మొబైల్స్ తీసుకుందాం అనుకుంటున్నారో వాళ్ళకి మాత్రం ది బెస్ట్ చాయిస్. బట్ ప్రజెంట్ ఇది కూడా మనకి అవైలబుల్గా లేదు. దీని ప్లేస్లో అప్గ్రేడెడ్ మొబైల్స్ అనేది రావడం జరిగింది. అండ్ రెడ్మీ 4ఏ కూడా నేను వాడాను ఆల్రెడీ, బట్ అది ప్రజెంట్ అక్కడ రెడ్మీ 4 అనేది అవైలబుల్గా లేదు మొబైల్. బట్ ఆ మొబైల్ కూడా కంపేరింగ్ టు రెడ్మీ నోట్ 3, రెడ్మీ 4 బెస్ట్. బట్ రెడ్మీ నోట్ 3 బ్యాకప్ మాత్రం రెడ్మీ 4 కంటే కంపేర్ చేసుకుంటే రెడ్మీ నోట్ 3 బ్యాకప్ బాగుంటుంది. అండ్ రెడ్మీ నోట్ 5 ప్రో నేను అన్బాక్సింగ్ చేయలేదు కాబట్టి ప్రజెంట్ అన్బాక్సింగ్తో పాటు దాని యొక్క డిస్క్రిప్షన్స్ అనేది మనం ప్రజెంట్ చూద్దాము. రెడ్మీ నోట్ 3 మీరు చూసుకున్నట్లయితే దీనికి డ్యూయల్ కెమెరా బ్యాక్ సైడ్ 12 మెగాపిక్సెల్ ప్లస్ 5 మెగాపిక్సెల్ డ్యూయల్ కెమెరాతో నీకు బ్యాక్ అవైలబుల్గా ఉంటుంది. మీరు ఒకసారి చూసుకున్నట్లయితే దిస్ ఈస్ రెడ్మీ నోట్ 5 ప్రో. మీరు చూసుకున్నట్లయితే 12 మెగాపిక్సెల్ ఒక క్యామ్ వచ్చింది అండ్ 5 మెగాపిక్సెల్ ఒక క్యామ్ వస్తుంది విత్ టార్చ్ లైట్తో. మనకి రెడ్మీ నోట్ 3లో అలా అవైలబుల్గా ఉండదు. అండ్ మీరు చూసుకున్నట్లయితే దీని బ్యాటరీ బ్యాకప్ వచ్చేసేటోళ్ళకి 4000 mAh. 4000 mAh అయినా దీన్ని ఈక్వల్ టు రెడ్మీ నోట్ 3 లాగే మనకి ఎలాంటి సడన్గా దిగిపోవడం బ్యాటరీ అలాంటి ప్రాబ్లమ్స్ అయితే ఉండవు. పర్ఫెక్ట్ కండిషన్లో మీకు బ్యాటరీ అనేది రెడ్మీ నోట్ 5 ప్రో ఇవ్వగలదు. అండ్ మీరు ఇంకా చూసుకున్నట్లయితే దీని స్నాప్డ్రాగన్ ప్రాసెస్ వచ్చేసరికి 636. ప్రజెంట్ 830 ప్లస్ స్నాప్డ్రాగన్ ప్రాసెస్ అనేది మీకు పోకోలో అవైలబుల్గా ఉంది. ఎవరైతే పోకో చూస్ చేసుకుంటున్నారో వాళ్ళు 836 ప్లస్ స్నాప్డ్రాగన్ ప్రాసెస్ అనేది యూజ్ చేసుకోగలరు. అండ్ మీరు ఇంకా దీన్ని చూసుకున్నట్లయితే నేను తీసుకుంది 6 GB ఇంటర్నల్ మెమొరీ అండ్ గోల్డ్ కలర్ ప్రిఫర్ చేస్తాను. నాకు గోల్డ్ అంటే ఇష్టం. ఒకసారి గోల్డ్ మీరు చూసుకున్నట్లయితే మొబైల్ లుక్ అనేది ఇలా ఉంటుంది. అండ్ 64 GB ఇంటర్నల్ మెమొరీ. ఇది మనకి ఇండియాలో అవైలబుల్గా 16,999 రూపీస్గా మనకి ఇండియాలో అవైలబుల్గా ఉంది. మీరు ఆన్లైన్లో చూసుకున్నా ఓకే. ఇది మేడ్ ఇన్ ఇండియా మొబైల్. చాలామంది చైనా మొబైల్ అనుకుంటారు, కాదండి, ఇది మేడ్ ఇన్ ఇండియాలో అవైలబుల్గా ఉంది. దీన్ని ఒకసారి అన్బాక్స్ చేసినట్లయితే సో మనకి ఇది అన్బాక్స్ చేసినప్పుడే నేను ఆల్రెడీ 1 month వాడిను కాబట్టి దీంట్లో మొబైల్ లేదు, ప్రజెంట్ బయట ఉంది. మనం అన్బాక్స్ చేసినప్పుడే దీంట్లో మనకి ఫస్ట్ అవుపడేది దీని యొక్క బ్యాక్ కవర్. మనకి వైట్ కలర్ బ్యాక్ కవర్ అనేది రెడ్మీ నోట్ 5 ప్రోలో ఇస్తారు. సో ఒక బ్యాక్ కవర్ మనకి ఫ్రీగా వస్తుంది. అండ్ మీరు చూసుకున్నట్లయితే దీంట్లో డిస్క్రిప్షన్ పేపర్స్ అనేది అవైలబుల్గా ఉంది. సో డిస్క్రిప్షన్ పేపర్స్ తీసేస్తే మనకి ఒక యూఎస్బి ఛార్జర్ అనేది ఇచ్చారు. యూఎస్బి ఛార్జర్ బ్లాక్ కలర్. మీరు ఏ మొబైల్ తీసుకున్నా మనకి బ్లాక్ కలర్లోనే ఛార్జెస్ అనేది ఇవ్వడం జరుగుతుంది. యూఎస్బి ఒకటి బ్లాక్ కలర్ ఛార్జ్. అండ్ మనకి ఇది చూసుకున్నట్లయితే 2A వోల్ట్స్తో మనకి ఛార్జర్ అవైలబుల్గా ఉంది. ఆల్మోస్ట్ ఈక్వల్ టు రెడ్మీ నోట్ 3 కూడా మనకి 2A వోల్ట్స్తోనే మొబైల్ ఛార్జర్ అనేది దిగుతుంది. సో రెడ్మీ నోట్ 5 ప్రో కూడా మనకి 2A ఆంపియర్స్దే ఇచ్చారు. సో నో ప్రాబ్లం. అండ్ మనకి ఇంకోటి ఏమొస్తుందంటే సిమ్ డిసేబుల్ అనేది ఒకటి పిన్ అనేది ఇస్తారు. ఇది ప్రజెంట్ ఆల్మోస్ట్ మొబైల్స్ అన్నిటికీ ఇది ఇవ్వడం జరుగుతుంది. సో దీంట్లో పెద్ద ఇప్పుడు మనం ప్యూర్ మొబైల్ గురించి చూద్దాం. రెడ్మీ 5A ప్రో. సో మనం ఇప్పుడు రెడ్మీ 5 ప్రో గురించి చూద్దాం. ఒకసారి మీరు చూసుకున్నట్లయితే రెడ్మీ 5 ప్రో నేను ఆల్రెడీ 1 month నుంచి వాడుతున్నాను కాబట్టి దీని యొక్క లాసెస్ మనం అనేది చూద్దాం. లాసెస్ ఏమేమి ఉన్నాయంటే పెద్దగా లాసెస్ అయితే డ్రాబ్యాక్స్ అయితే ఏం లేవు, కానీ మనకి ఒకటి ఏంటంటే
ప్రజెంట్ అన్ని మొబైల్స్ మనకి పోకో కూడా 8.1తో మనకి ఓరియా వర్షన్ అనేది దిగడం జరుగుతుంది. సో కొన్ని వర్షన్స్కి అయితే రెడ్మీ 5 ప్రో నాకు తెలిసి 7.1 దిగుతుందని చెప్తున్నారు, కానీ లేదండి, ఇప్పుడు ప్రజెంట్ అయితే 8.1 ఓరియో అనేది దిగుతుంది. అండ్ మనకి ఏంటంటే MIUI వర్షన్ 9తో వస్తుంది. అండ్ ఎవరైతే ఇప్పుడు తీసుకున్నారో వాళ్ళకి రెడ్మీ 5 ప్రో నాకు కూడా అప్గ్రేడ్ అనేది చూపిస్తుంది. MIUI 10 అనేది అవైలబుల్గా ఉంది. సో ఉన్న 2 లాసెస్ కూడా ఇప్పుడు రెడ్మీ 5 ప్రో రెక్టిఫై చేసింది, కాబట్టి దీంట్లో ఎలాంటి లాసెస్ లేదు. ఇది ఈక్వల్ టు పోకో మొబైల్ లాగానే ఉంది. ఒక స్నాప్డ్రాగన్ ప్రాసెస్ ఒక్కటి పక్కన పెట్టేస్తే ఈక్వల్ టు పోకో మొబైల్. దాని కాస్ట్ మనకు వచ్చేసరికి 20,000 ప్లస్లో ఉంది. ఇది మాత్రం 16,999లో మనకి అవైలబుల్గా ఉంటుంది. 6GB ర్యామ్. అండ్ మీరు చూసుకున్నట్లయితే సిస్టమ్ అప్డేట్స్లో డివైస్ నేమ్ వచ్చేసి రెడ్మీ. నెక్స్ట్ మనకి MIUI వర్షన్ ప్రెసెంట్ 10లోనే అవైలబుల్గా ఉంది. ర్యామ్ వచ్చేసి 6GB. అండ్ దీని కెమెరా వర్షన్ కూడా చాలామంది అడుగుతున్నారు దీని కెమెరా ఎలా ఉంది అని చెప్పి. దీని క్యామ్ కూడా మీకు ఫ్రంట్ క్యామ్ వచ్చేసి 20 మెగాపిక్సెల్లో ఉంది. అండ్ బ్యాక్ క్యామ్ 2 క్యామ్స్ వచ్చేసి మనకి ఒకటేమో 5 మెగాపిక్సెల్లో చూపిస్తుంది, ఇంకోటేమో 12 మెగాపిక్సెల్లో చూపిస్తుంది. అండ్ పోర్ట్రేట్ ఆప్షన్స్ కూడా మనకి పర్ఫెక్ట్గా చూపిస్తుంది. ఏదైతే టార్గెట్ చేస్తున్నారో అది పర్ఫెక్ట్ కండిషన్స్లో ఎలాంటి పగలకుండా చూపిస్తుంది. నేను ఆల్రెడీ దీంట్లో ఫొటోస్ తీసి ఉన్నాను కాబట్టి నాకు తెలుసు. ప్రజెంట్ దీని యొక్క కెమెరా కండిషన్ కూడా చాలా బాగుంది. ఎవరైతే గేమింగ్ కోసమే మొబైల్స్ తీసుకుందాం అనుకుంటున్నారో వాళ్ళకు కూడా రెడ్మీ నోట్ 5 ప్రో అనేది పర్ఫెక్ట్గా ఉంటుంది. రీసెంట్గా మనకి ట్రెండ్ అవుతున్న పబ్జీ గేమ్ కూడా దీంట్లో ఎలాంటి స్ట్రక్ కాకుండా చాలా స్మూత్గా మీరు పబ్జీ గేమ్ కూడా ప్లే చేసుకోగలరు. అండ్ దీని ఇంటర్నల్ సపోర్ట్ కూడా అంతే ఉంది. 64GB ఇంటర్నల్ ఉంది. దీనికి సాఫ్ట్వేర్ కూడా మనకి ఓఎస్ కూడా ఎక్కువ తీసుకోవట్లేదు, కాబట్టి ప్రజెంట్ ఈ మొబైల్ మనకి గేమింగ్ కూడా చాలా బాగుంటుంది. గేమింగ్ రివ్యూ నేను ఇంకో 2 డేస్లో మీకు అప్డేట్ చేస్తాయి ఈ మొబైల్లో మనకి గేమింగ్ వర్షన్ ఎలా ఉంటుందో. అండ్ చాలామంది అడుగుతున్నారు దీంట్లో యాప్స్ ఎలా యూజ్ చేసుకోవచ్చు, అంటే యాప్స్ ఎక్కువ వాడితే మనకి మొబైల్ ఏమైనా స్ట్రక్ అవుతుందా అని. రెడ్మీ నోట్ 5 ప్రో ప్రాసెసర్ MIUI 10 ఎవరైతే వాడుతున్నారో వాళ్ళకైతే దీంట్లో ఎన్ని యాప్స్ ఇన్స్టాల్ చేసినా ఇంటర్నల్ సపోర్ట్ ఉన్నంత వరకు మనకి మొబైల్ ఎలాంటి స్ట్రక్ అయితే కాదు. నాకు 1 మంత్లో తెలిసిందైతే అది. నాకైతే ఎలాంటి ఏ యాప్ ఇన్స్టాల్ చేసినా, ఎలాంటి యాప్ టెస్టింగ్ కోసం ఇన్స్టాల్ చేసినా అదైతే స్ట్రక్ కాలేదు. మనకి నోట్ 5 ప్రో అయితే అంత మంచి సపోర్ట్ అయితే ఇవ్వగలదు. ప్లస్ ఇది మేడ్ ఇన్ ఇండియాలో దించడం వల్ల మనకి ఈ మొబైల్ ది బెస్ట్ కండిషన్ అని మాత్రం చెప్పుకోగలం. Thank you so much for watching this video. Please subscribe the button and press the bell icon.